เฮาได้หยังกินน้อยมื้อนี้เฮา สวัสดีครับพ่อแม่พี่น้องทั้งหลายแหละ มามื้อนี้เลยตำบักถั่วย่างไก่ แล้วก็ต้มขมๆ ต้มแซ่บ ลุย อย่าเว้าหลาย หลายใจหา มากินนำกันครับพ่อแม่พี่น้อง ตำบักถั่วนี่จัดการเอง ตำบักถั่ว บ่ตำบักหุ่ง ไว้เว้าผิด น้ำนัว ๆ ต้มแซ่บคือเป็นตาบ่เปื่อยแท้ ต้มแซ่บนี่ชื่อเพิ่นเด้อ อร่อย แซ่บๆ มันขายอ่อม ผักก็บ่มีเจื้อน ตำบักถั่วอันบัวลอยตำ แซ่บๆ ตำแซ่บขนาด ถั่ว ย่างไก่ก็แซ่บ ถ้ามีขี้ข้าวผู้ใดย่างก็แซ่บอยู่ คล้ายๆ แกงอ่อมบ้องว่ะ เขาต้องสั่งต้มขมๆ 100 เลย ทำไม อันนี้มันคือจะอ่อมก่อนเว้ย แซ่บ บางคนถามว่า เอากับข้าวคือบ่หรูหรา เฮ็ดคลิปลงว่าซั่น ก็มักกินแบบนี้เนาะทุกคนเนาะ กินผัดกินทอดหลายก็บ่มักเนาะ มากินผัดกินทอดเฮ็ดหยังคะ เบิ่งหน้าแหน่ ลูกอีสานค่ะ อีสานแท้ 100% เฮ็ดหยังให้เบิ่งก็เบิ่งโลด เป็นหยังจะสิตีหลายเถาะ ตกตาแตกเอาเด้ แซ่บบ่ ต้องขมอีกจักหน่อย บัวลอยตำอันบักถั่วแซ่บแซ่บ คอยเลยปะ นั่ง เดี๋ยวขอเด้อ เข้าห้องน้ำ กินให้มันหมด แห้งกินก็แห้งแซ่บ เอาค่ะทุกคน กินพอหอมปากหอมคอ เจอกันใหม่จ้า